기다리셨죠? 저도 무대 뒤에서 엄청 오래 기다렸어요. 네, 반갑습니다. 제 소개를 좀 정식으로 올리도록 하겠습니다. 저는 여러분들의 사랑쟁이 끼쟁이 프린스찬 김수찬입니다. 네, 박수를 안 치시는 분들은 뭐 저한테 악감정 있어서 그러신 거 아니죠? 너무 깜짝스럽게 나와가지고 김수찬 반가우셔서 박수 놓치셨다고 생각하겠습니다. 오늘 무엇보다도 이게 고령 멜빙 축제 정말 진심으로 인간적으로 개인적으로 세계적으로 오고 싶었는데 이렇게 또 초대해 주셔서 너무나 감사드립니다. 앞서서 제가 그 고령에 한 2번 정도 올 기회가 있었는데 상황인지라 함께하지 못했는데 오늘 이 자리에서 여러분들과 함께할 수 있어서 너무나 무한한 영광으로 생각합니다. 원래 이런 공연이 있으면 나란 일을 하시는 분들은 빨리 이렇게 일을 하러 가셔야 돼서 인사만 드리고서 가세요. 근데 너무나 제가 앞서서 오는 길에도 실시간으로 제가 봤는데 우리 이남철 군수님께서 끝까지 자리를 지키고 계시더라고요. 반갑습니다. 네, 여러분 뜨거운 박수 좀 부탁드릴게요. 저는 사라진 전에 군수님이 나는 반딧불 부르는 걸 처음 봤습니다. 네, 너무나 잘 들었습니다. 여러분 돈도 안 드는 거 박수는 좀 시원하게 좀 쳐주셨으면 좋겠습니다. 날씨가 좀 후덥지근한 관계로. 감사합니다. 김수찬 하면 흥이고 또 흥하면 김수찬 아니겠습니까? 여러분들에게 흥 넘치는 무대, 오늘 고령 멜빙 축제 빙수처럼 시원한 무대 보내드릴 수 있는 다음 곡 이재성 선배님의 그 집 앞 준비했습니다. 신나게 달려볼게요. Come on! 소리로!
감사합니다. 앵콜 외쳐주셨는데 태어나서 앵콜 처음 받아봅니다. 네, 농담이고 네, 오늘 이렇게 의미 있는 자리에서 받는 앵콜이라 더 굉장히 의미가 있는 것 같습니다. 많은 분들이 이렇게 사진 찍고 계신데 좀 당부의 말씀 미리 좀 드릴게요. 기왕이면 제가 눈 뜨고 있을 때 사진을 좀 찍어주세요. 아셨죠? 왜냐면 중간중간에 끼 부리느라고 눈을 좀 이렇게 많이 감아요. 그러니까 그 점 좀 유념하셔서 부탁드립니다. 네, 뭐라고요? 잘생겼다고요? 감사합니다. 오늘 화장이 잘 됐어요. 네, 메이크업이 잘 돼가지고 네, 장거리를 이렇게 왔는데도 안 무너져 내리고 네, 여러분들 앞에 이렇게 이쁘게 서 있답니다. 자, 원래 초대 가수가 무대에 서면은 초대 가수만 혼자 신나가지고 막 좀 방방 뛰고 좀 이런 공연들을 많이 좀 접하셨을 거예요. 근데 여러분들이 좀 같이 따라해 주셔야 되는 노래 제가 한 곡 불러드릴까 합니다. 안무를 같이 좀 따라해 주실래요? 새끼손가락 하시고 솔직하게 솔직하게 막힘없이 이런 이별 솔직하게 이것만 주구장창 해주시면 됩니다. 너무 쉽죠? 네, 그리고 앞서서 우리 또 군수님도 계시지만 옆에 앞줄에 또 우리 이 멜빙 축제에 함께 또 힘을 많이 써주신 분들 함께 계신데 혹시라도 제가 다가갔을 때 실례가 안 되시면은 일어나셔서 같이 네, 원래 군수님이 하시면 다 하시더라고요. 네, 잘 좀 부탁드립니다. 네. 솔직이별 신나는 곡인데 어떻게 달려볼까요? 준비되셨나요? 제가 가까이 간다 그래서 너무 집에 데려가려고 잡아 당기시면 안 돼요. 네, 안전이 최우선이니까 솔직이별 달려보겠습니다. 준비하시고 솔직하게 솔직하게 막힘없이 이런 이별 솔직하게 내 떠나서 불행하기 불떠놓고 매일 기도해
조심스러웠지만 우리 군수님을 비롯해서 앞에 또 나란 일을 하시는 우리, 그리고 또 이 축제를 위해서 힘써주신 우리 모든 관계자 여러분들께서 한마음 한뜻으로 일어나셔서 솔직히 배를 불러주셔가지고 함께 이거 춤을 춰주셔가지고, 원래 노래 가사가 이게 아닌데 많이 제가 개사를 했어요. 원래 이별해가지고 차여가지고 기분 나빠서 쓴 가사인데, 네, 솔직히 별 신나게 보내드렸습니다. 오늘 자리가 자리니만큼 또 마지막 피날레가 또 준비가 되어 있어서 제가 노래를 막 오랜만에 또 고령 초대해 주셨는데, 어렵게 초대해 주셨는데 노래를 많이 불러드리고 싶지만 오늘 아쉽지만 마지막 곡 제가 신나게 보내드리고 인사를 드릴까 합니다. 왜냐면은 김수찬 얼굴보다 좀 더 반짝반짝 빛나는 또 뭐가 준비가 되어 있대요. 자, 집에 가셔서 후회하지 않도록, 후회가 남지 않도록 여러분들 마지막 곡 함께 즐겨주실 건가요? 즐겨주실 건가요? 여기는 왜 대답을 안 하시는 거예요? 마음에 문제되게. 노래 시작하기 앞서서 물을 좀 한 모금 빨리 마시고 전주에 하겠습니다. 시간이 괜찮죠? 네, 감사합니다. 정말 군수님 감사드려요. 잊지 않고 두 번이나 제가 고령에 오고 싶었는데 접질러가지고, 네, 제 의지랑 다르게, 네. 아, 앞에 물이 있어요? 아, 있구나. 등잔 밑이 어두웠어요. 그러니까 이 앞줄에서 박수를 많이 쳐주셔야 돼. 감사합니다. 대한민국에 수많은 직업들이 있지만 가수가 최고의 직업 같습니다. 물만 마셔도 이렇게 박수 쳐주시고, 마지막 곡 신나게 오늘 고령 멜빈 축제 김수찬이 또 신나게 휘젓고 가보겠습니다. 나팔바지 갈게요! 분위기 살려, 어머 사람 살려. Let's give it up, live it up, baby. 나팔바지. 세상이 나를 뭐라 판단해도 그냥 사는 거야 생긴 대로. 나팔바지를 짚고서 짝다리를 짚고서 한쪽 다리를 떨면서 건들건들거리면서 멈추진 않지만 가끔 멈추지만 몸이지만 우습지 않지만 맛이 안 가리나 원래 막간 놈이니까 얼굴도 껍지만 지갑도 두껍지. 내 신발은 광이 나지, 내 여자 쌈박하지, 내 어깨 뽕 들어가지. 소리를 나팔바지 여러분, 집에 귀가하셔서 후회가 남지 않도록 이 축제장에 떠나가도록 3초간 함성 발사! 나이는 숫자, 마음이 진짜, 가슴이 뛰는 대로 가면 돼. 이제는 더 이상 슬픔이면 안 돼. 왔다가 한 번의 인생이야. 연애는 필수, 결혼은 선택. 가슴이 뛰는 대로 가면 돼. 눈물은 이면이 우리 모두야. 아까운 사랑 두렵지 않아. 아모르 파티. 아모르 파티. 기준 선물이로. 아모르 파티.